హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సింహర్ విల్లు ఛానల్. ఎలా ఉన్నారండి అందరూ? ఇదిగోండి, మనకు ఒక్కొక్కసారి అనుకోకుండా కూరగాయలు అయితే ఫ్రిడ్జ్లో ఎక్కువ అయిపోతాయి కదండి. ఆకుకూరలు కానీ కొన్ని పాడైపోతాయి అనుకుంటాం. అలాగే సడన్గా ఇంట్లో ఉండగా కూడా కూరగాయలు తెచ్చేస్తూ ఉంటారు. వాటిని వేస్ట్ చేయకుండా అయితే ఈ విధంగా ఎలాగా సేవ్ చేయాలో చూపిస్తానండి. నేనైతే ఈ విధంగా చేస్తాను. కాకరకాయలు అయితే రెడ్ కలర్ వచ్చేస్తాయి కాబట్టి వాటిని చక్రాల్లో కోసి నిల్వ ఉండేలాగా 2-3 రోజులకి ఒక 5 డేస్ దాకా కూడా ఉంటాయండి. ఇలా ఫ్రై చేసి పక్కన పెట్టుకుంటే సైడ్ డిష్గా కూడా ఉపయోగపడుతుంది అనమాట. పాలు కూరగాయలు ఎక్కువ అవడం వల్ల పాలు అయితే ఇరిగిపోయినాయండి. వాటిని ఇలాగా గిలక్ కొట్టుకుంటే కనుక విడివిడిగా అయిపోతుంది అనమాట. మెత్తగా స్మూత్గా రావడానికి బాగుంటుంది. తొరుపుకొని దాన్ని ఇలా ఒక క్లాత్లో, మంచి క్లాత్లో ఇలా పట్టి గట్టిగా వాటర్ని పిండేసి, అది మనం ఏ బౌల్తో ఏ గిన్నెతో అయితే తీసుకుని దాంట్లో ఇలా ఎక్కువసార్లు టక చేసుకున్నామంటే కనుక పైకి కిందకి చేస్తే స్మూత్నెస్ వస్తుందండి. బయట మనం ఎలా కొన్నామో స్ట్రెచ్చర్ ఆ విధంగా వస్తుంది అనమాట. అలాగే ఎక్కువ టక గట్టిగా చేసుకుంటే అన్ని వైపులకి మెత్తబడుతుంది అంట. లేకపోతే గడ్డలాగా ఉండి కర్రీ ఉన్నప్పుడు కానీ ఏదైనా చేసినప్పుడు విడిపోతుంది అనమాట. ఇలా అయితే ఇంక విడదు. సేమ్ యాజ్ ఇట్ ఈజ్గా అక్కడ ఎలా కొన్నారో అలా. వాళ్ళైతే పాల పొడి అది ఇది కూడా కలిపి వేస్తారండి. మనం అచ్చమైన పాలు కాబట్టి టేస్ట్గా ఉంటుంది, హెల్త్కి కూడా మంచిది కదా. అదేవిధంగా దీని మీద ఇలా బరువు పెట్టుకొని ఒక 2 అవర్స్ అయితే వదిలేసానండి. అదంతా మెత్తగా ఇలా దగ్గరికి అయిపోయి గట్టిగా చూడండి, మనం బయట ఎలా కొన్నామో అలా వస్తుంది. నేనైతే స్టోర్ చేసుకోవడానికి దీని విధంగా పీసెస్ని కట్ చేసుకొని ఏ సైజు కావాలంటే ఆ సైజు అనమాట. పెద్దగా కావాలనుకుంటే బిర్యానీలో అట్లా కొంచెం పెద్ద సైజు, మనకు కర్రీకి కావాల్సిన విధంగా అయితే తీసుకుని బయట కొన్నలాగా చూడండి ఈ మందం అయితే సరిపోతుంది. పీసెస్ని కట్ చేసుకొని మనకి బిర్యానీ బాక్సులు ఉంటాయి కండి, వాటిలో అయితే ప్లాస్టిక్ ఫ్రిడ్జ్లో అయితే తక్కువ సేవ్ అవుతుంది కరెంటు. అందుకని ఈ విధంగా నేను బాక్స్లో పెట్టి ఫ్రిడ్జ్లో అయితే పెట్టేస్తున్నాను. నెక్స్ట్ చిక్కుడుగా, అలాగే క్యాబేజీ అండి, కాలీఫ్లవర్, వీటితో కలిపి ఒక కర్రీ చేస్తున్నాను. అంటే వేస్ట్ అవ్వకుండా ఉండడం కోసం మాత్రమే, అంతే. ఒకేసారి ఇన్ని వండుకొని తింటామని కాదు. ఈరోజు కర్రీ అయితే ఇది, అవి సైడ్ డిష్లు అనమాట. ఈ విధంగా నేను కాలీఫ్లవర్ కర్రీని అయితే వండి ఆల్రెడీ ఒకసారి ఉడికించి పక్కన పెట్టుకున్నాను కాబట్టి, ఎందుకంటే చిన్ని పురుగుదాలు ఏమైనా ఉంటాయండి, ఏమీ లేకుండా ఉండడం కోసం వేడి నెలలో వేసుకోవాలన్నమాట. అప్పటికే సగం అయిపోతుంది కాబట్టి కొంచెం వాటర్తో ఆ విధంగా కర్రీ చేసుకున్నాను. ఇవన్నీ ఇంకా క్యాబేజీ, దీన్ని కూడా ఈ విధంగా పకోడీలాగా వేసుకున్నానండి. అలా వేసుకోవడం వల్ల ఏంటంటే మనకి ఇది 3-4 1 వీక్, ఒక వారం, ఒక వారం రోజులు బాగా ఉంటుందండి. అదేంటంటే పిల్లలు కూడా సైడ్ ఏదైనా కర్రీస్ మనం పప్పుచారు కానీ లేకపోతే ఇప్పుడు ఈ చిక్కుడుకాయ కర్రీలో అలా సైడ్ డిష్ కొంచెం అలా పెట్టామంటే వీళ్ళు కూడా ఇష్టంగా తింటారనమాట. దీనిపైన ఇలా నేను కరివేపాకు ఇది ఎలా వేసాను ఏం చేసానో వేరే వీడియో చేసి చూపిస్తానండి. వీడియో అయితే చేశాను. ఇది ఇలాగనమాట. ఇలా మనం సేవ్ చేసుకున్నామంటే మనకి ఫ్రిడ్జ్ కూడా ఖాళీ అవుతుంది. అదేవిధంగా ఒక 2-3 డేస్ మనం సేవ్ చేసుకొని ఫుడ్ని ఎంజాయ్ చేయొచ్చు అనమాట. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు దాకా నాకు చేసిన సబ్స్క్రైబర్స్ అందరికీ కూడా ధన్యవాదాలండి. అలాగే పూర్తిగా వీడియోని అయితే చూసి లైక్ చేయండి. వ్యూస్ అయితే తక్కువ వస్తున్నాయి కదా. అలాగే కీరా దోసకాయ అయితే ఉందండి. కీరా దోసకాయని కూడా నేను చలవ అంటారు కదా, కళ్ళ మీదైనా పెట్టుకోవచ్చు. మా వారికి కానీ పిల్లోడికి కానీ నేను కానీ బాడీ కూల్ అవ్వడం కోసం యూస్ చేస్తాం. పీసెస్ కట్ చేసుకుని ఉప్పు కారం వేసి తింటాం. ఈ పైన అయితే కీరా దోసకాయని కట్ చేసి మనం ఇలా అన్నామంటే దాంట్లో ఉండే జిగురంతా